아, 우리 또 PD님 또 열심히 하시네. 네, 열심히. 너무하니 카메라에. 죄송해요. 직업병이라서 이래요. 아니, 테스트 해보는 거야. 잘 나오나. 이거 새로 샀어? 새로 샀어. 나 이거 살 많이 뺐는데 운동과 너무 달라. 스프링 맞아, 맞아. 두부가 좀 고맙다. 양치라. 가서 막 부담스럽게 보이는 거. 부담스러워? 아니, 나는 지금. 신랑이랑 나랑 얘기해 어색해. 아버님 보디가드야 오늘 하루 종일. 잘했어. 나 아까 막 뒷걸음질 치고서는 저장을 안 해가지고 그 샵에서 아, 갑자기 진짜 안 했는데 갑자기 난데없이 긴장되는데. 네. 숨에 발 조심하세요. 항상 광고는 신랑님이 먼저 먼저 네. 진짜 올라갈 때. 어깨 살짝 펴시고 허리 살짝 펴주시고. 그래 다시 한번. 신랑 행복한 미소 좋아요. 좋아요. 확인해 보겠습니다. 저 신랑 측 아버님 올라오실게요. 아버님 올라오실게요. 네, 감사합니다. 신랑 씨는 한 칸 위로 올라가실게요. 이렇게 살짝만 올려줄까요? 감사합니다. 자, 시선을 너무 짧아 붙이지 마세요. 좋아요.
보시고. 하나, 둘. 얘도 찍어야 되는 거 알아? 자, 마지막 카메라 한번. 네, 감사합니다. 언니 예쁜 보자. 보완하기 철저해야 당하네요. 내가 천천히 걸어야 되는데 천천히 가 있어. 근데 내가 빨리 가게 돼. 근데 엄마는 없어. 네, 오늘 성스러운 결혼식을 축하하게 참석하신 네, 네. 많은 내빈 여러분들께 진심으로 감사합니다. 제가 신부가 우리 어머님과 함께 입장할 때 여러분 보내주실 수 있는 큰 축복의 박수로 맞이해 주셨으면 좋겠습니다. 신부 입장. 마치 분명히 친구가 입장하는 것처럼 우리 아름다운 어머님과 제가 16년 동안 우리 친구를 봐왔는데 가장 완벽한 아름다운 모습인 것 같습니다. 우리 한번 신뢰하시고 네, 오늘 아름다운 또 신랑과 신부와 한복을 입은 이 자리 또 하나님께서 주시는 말씀을 함께 나누기를 원하는데요. 하나님께서 주시는 말씀은 고린도전서 13장 13절의 1절의 말씀입니다. 제가 대신 읽도록 하겠습니다. 그런즉 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라. 하나님의 놀라운 섭리 안에서 한몸이른 두 사람의 사랑의 연합을 주님의 이름으로 축복하고 또한 축하합니다. 저는 특별히 오늘 여기 두 사람에게 성경이 우리에게 말해주는 우리 삶에 항상 있어야 할 세 가지를 가지고 두 사람의 장래를 축복하며 번면하기를 원합니다. 하루나 혼란을 만났을 때라도 내가 쉽게 뒤집어지지 않도록 돕는 역할을 합니다. 우리가 어린 시절에 가지고 놀았던 이 오뚜기의 바닥줄을 생각하는 길이에요. 우리 인생에도 바로 이러한 밸런스가 필요합니다. 거친 파도와 풍랑에도 흔들리지 않도록 잡아주는 영혼의 기초, 깊은 무게가 그것이 바로 믿음입니다. 무엇을 향한 믿음인가? 바로 선하신 주님을 향한 믿음, 그리고 그분의 영원하신 약속을 향한 믿음인 것이죠. 그분의 시선이 이 가정 안에 있고 그분의 약속이 이 가정을 세웠기에 그 위에 기초한 믿음을 붙잡을 때 두 사람의 평생의 삶, 인생의 항해는 흔들리거나 좌초될 수 없음을 믿습니다. 서로를 향한 시선만으로는 이 믿음을
무시하기가 빈약해요. 우리의 삶에 고단한 일을 만나면 금방 실수 하나님을 향한 믿음과 또한 서로를 향한 깊은 신뢰 위에서 인생의 항해를 계속해 나가는 것입니다. 이 믿음 위에서 인생의 길을 갈 때, 이 삶의 항해를 할 때 그 사람은 결코 넘어지거나 실패하지 않습니다. 그래서 저는 두 사람에게 권면합니다. 아는 것은 사랑하고 모르는 것은 신뢰하는 것입니다. 때로 이해할 수 없을 때조차 하나님을 향한 믿음과 서로를 향한 깊은 신뢰를 통해 온전한 사랑과 이 가정의 소망을 완성하는 두 사람의 가정의 비밀을 주님의 이름으로 축복합니다. 이 믿음으로 시작하기를 대단한 주님의 모신 분들하겠습니다. 아름다운 주님 우리 김은숙 양은 신랑 이종욱 군을 남편으로 맞아 교회가 예수님께 순종하는 그렇게 순종하며 섬기고 평생의 삶 속에 사랑과 존경으로 함께하기를 사용하십니까? 네, 아름다운 목소리를 내라고 대답해 주셨습니다. 그 약속대로 살아가라고 한번 축복합니다. 좋겠습니다. 나는 이제 하나님과 여러 증인들 앞에서 혼인서약을 한 신랑 이종욱 군과 신부 김은숙 양이 부부가 된 것을 성부와 성자와 성령의 이름으로 공포합니다. 하나님이 창조 한 번 되게 하신 이들 부부를 이제 이후로 사람이 나눌 수 없습니다. 네, 우리 한번 축복해주세요. 네, 이거 주례자의 특권이라고 생각합니다. 이중적으로 부부가 되었기 때문에 서로 한번 마주보시고요. 우리 신랑이 신부에게 평생 마주보시고요. 평생 너만 사랑할게, 예수님의 사랑으로 사랑하겠습니다. 우리 사랑의 약속의 이런 춤을 신부에게 하겠습니다. 여러분 부러움의 박수를 보내주세요. 네, 시간을 나눠주시도록 하겠습니다. 사랑을 찾고
이제 한 몸 되어 주님의 영광을 향해 새로운 미래를 향해 나아가는 두 사람과 양가 모든 가족과 가문 위에 두 사람의 인생을 축복하고자 먼 거처에서 달려 모든 하객들 머리 위에 이제부터 영원토록 함께 하시기를 간절히 축원하옵나이다. 아멘. 네, 시간에 어머니까지 어머니의 사랑과 헌신과 눈물이 얼마나 숨것인지 알고 가늠할 수 없지만 우리 한 번의 인사로 다 표현할 수 없는 마음의 사랑과 감사와 존경을 담아 인사드리길 원합니다. 우리 신랑과 신부 어머니의 인사를 하늘에 계신 아버님께서 늘 도와주실 거라고 믿습니다. 우리 신랑과 신부 어머니께 인사. 오늘 담아 두 사람이 아버님께 인사드리도록 하겠습니다. 신랑 신부 아버님께 인사. 이 바쁜 시간 그 사람의 미래를 위해 축복하고자 그곳에서 찾아오신 그 사람에 감사합니다. 그 사람 기억해서 평생 잘 살겠습니다. 먼저 우리 하객들을 향해서 한번 인사하겠습니다. 신랑 신부 하객들을 향해 인사. 네, 이 시간 미래를 향해 출발. 신랑 신부 하나 둘 셋. 저희 한 번만 더 해볼게요. 자, 잠시만요. 둘 셋. 감사합니다. 신랑 신부님 카메라 쪽으로 안녕. 영상 카메라 보고 안녕. 보면서 안녕 한번 해주세요. 감사합니다. 앞으로 가실게요. 고맙습니다. 와 언니 예뻐요. 위원장님 오셨어, 위원장님. 고생하셨습니다. 축하드려요.
우리 한번 이렇게 결혼했어요. 결혼했어요. 버텨. 버티자. 뽀뽀했대요. 뽀뽀했대요.